శతద్ర వంశం 100 మందిని చంపించావనే వీరవంశం. మాన్సింగ్, నువ్వు చెప్పిన కథ ఉత్తర బుర్ర కథని ఎప్పుడే నిలిపిస్తావు చూడు. ఈ ఏడాన్ని కిడికిస్తామని మాటిచ్చాను. దాన్ని తీసుకొచ్చి వాళ్ళ పెట్టి నా కాళ్ళకు సలాం కొట్టిపోయిన ప్రాణంతో వదిలేస్తా. నీ ఇంటికొచ్చా, నేను ఎట్టికొచ్చా, నీ మిటి మీద వస్తుంటేరా కత్తులతో కాదురా వాళ్ళ వాడికి చంపేస్తా. పళ్ళు రాబడతాయా వద్దురా ఎమను సమరసింహలు. ఇప్పుడే ముందురా మన సమరసింహలు కాదురా, సమరసింహ సీమలు వాళ్ళరా సమరసింహం అంటే. అన్నా అన్నా ఎందుకు ఎమ్మిటి ఇలా ముచ్చక ముచ్చక పంది పిల్ల పంది పిల్ల పంది పిల్ల పంది పిల్ల అన్నా ఒక పంది పిల్లలు అన్నా. అన్నా ఏంటి ఊరికేస్తున్నావు? ఎందుకు ఎమ్మిటి ఇలా నిన్న నాకు రాత్రి తమ్ముడి కళ్ళకి వచ్చిందా? నిన్న కళ్ళకి వచ్చి ఒకటే ముద్దులు ఒకటి కొట్టుకొచ్చిన అన్నో ఏంటో ఇక్కడ ఇక్కడ అమ్మాసినాడు పుట్టినాడా చరిత్రుడా రామ్మ అక్షరస ఈడైన మరవి తీసుకెళ్ళిపో. చెట్టు తిరగమ్మా. అమ్మ కొట్టిందా? తోటకి వెళ్ళావా? పండు తీసుకొచ్చావు. పండు తీసుకు ఎక్కడ పెట్టావు? గూట్లో పెట్టావు. గూట్లో పెట్టి గుడుకు మిగతావా? గొంతులో ఇరుక్కుంటే ఎవరు నొప్పి? ఎవరు దాని బాధ్యత? ఉంటాను మీ కేసీఆర్ని. జై తెలంగాణ జై. ఇంకా వచ్చి నాకు లేదా చూడకపోతే తప్ప. నాకు సింహానికి 2 తేడాలు ఉన్నాయి. సింహానికి దుడ్డ వస్తే కాళ్ళతో గొక్కుంటుంది, నాకు దుడ్డ వస్తే చేతితో గొక్కుంటా. అంతే తేడా. ఇంకో విధంగా చెప్పాను నేను. సింహానికి నాకు 2 తేడాలు ఉన్నాయి. నా ముక్కు ఇంత ఉంటది, సింహం ముక్కు ఇంత బాగా మామూలు చిన్నగా ఉంటది. ఈ విధంగా ఉన్నది పోవాలి అధ్యక్ష. చెట్టు ఎదుగమ్మా అమ్మ కొట్టిందా? తోటకెళ్ళా పండు తీసుకొచ్చావు. పండు ఎక్కడ పెట్టావు? గోట్లో పెట్టావు. గోట్లో పెట్టి గురొక్కు. ఎక్కడైనా ఇరుక్కొని చచ్చిపోతే ఎవరు రెస్పాన్సిబుల్? అవన్నీ నేను చెప్తున్నాను. ఏ రోజు నాకు చాలా సంతోషంగా ఉంది. వాడు కొత్త జన్మ జరిగి మైండ్ బ్లాక్ అయిపోతా. అరే పండుగ అంటానే కృష్ణాన్ని అమ్మ పలికింది, జగదమ్మ పలికింది, కమ్మకి పలికింది, మీనాక్షి పలికింది. ఏడుకుంటానంటే నేనెవరో ఫోటోగ్రాఫర్లు, ఆల్ ఇండియా ఫోటోగ్రాఫర్ని అవ్వాలంటాను. సగం లంజా బుద్ధి ఇంకా ముందు లేదు, చిన్న ముందు కాదు. ఆ రోజు అనగాని అది, ఈ రోజు ఇది, అది ఇది ఒక జంట కొడితే మెడికల్ తెలిసించుకోవడానికి ఈ అవసరం సరిపోయి ఉంటాను మీ బాలకృష్ణని. షోరక్కి లైట్ వెంట పిచ్చెక్కిపోతుంది. ముందు షోరక్ ఈడు తోచింటదా మండేసింటదా? ఏవా షోరక్కి ఏమాత్రం తెలిసినా తింటది. ఈ డబ్బులన్నీ నాకే. అరుంధతి కడతాం. అంబాలి పంబాలి పిండి పండు పొంది పర్వానికి వచ్చింది. వసాయి నీకు పెళ్ళ నన్ను సమాధిలో కూర్చుని నిన్ను వస్తా వస్తా అంతం.
అన్ని తప్పితే సంఖ్య మార్గం లోపల ఏ తప్పితే కాదు లోపల లక్షించుకోసమే ధర్మం దగ్గర వెళ్ళకుంటే నాకు దారి నరసింహ ఆ ధర్మం దగ్గర వెళ్ళకుంటే నాకు దారి నరసింహ లక్షించుకోసమే ఎన్నెళ్ళు చెప్పలేదు తెలుసు రారా నేను ఎలా బయటకు రప్పిస్తాను చూడాలి రా సాయి కుమార్ వాడి కంట్లో భయం లేదు ఒంట్లో బెదురు లేదు వాడి దెబ్బకు తిరుగులేదు ఎలా ముసలా కొలికి పాముని చెప్పచ్చు గడ్డి పక్కన తాళం పెట్టచ్చు అది కదలరా సింహం ఎదురు తిరిగితే లేడీ భయపడుతుంది ఇది నిజం రిలాక్స్ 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 చట్టానికి రాయానికి ధర్మానికి కనిపించే మూల సింహం అయితే కనిపించిన నాకు సింహమేరా ఈ పోలీస్ రిలాక్స్ రిలాక్స్ అగ్ని